แล้วกันบาดนี่พี่น้อง อุตส่าห์มาฮอดที่ฮอดบ่อนนั้นนี่เนาะ มันอายซ้ำ ตาย ช่างเป็นแท้บุญทวี บ่หำ เอ้ย สบายดี เออ แล้วคือใส่สีแดงเด้อเว้ย เยอะ แรงแทงใจเนาะ มานำได้ มานำ เดี๋ยวค่อยหลายมื้อแล้วบ่เห็นแหละ เออ มานำพ่อช่างนี่นะ จันสา อ้ายสิเลี้ยง อ้ายสิเบิ่ง อึ๊บ มา บาดนี้พี่น้อง ตัดภาพมาอีกบาดนี้เนาะ ที่ได้บาดนี้เฮือนน้องอึ่งเด้อพี่น้องเด้อ พอดีทางบ่าวตูน น้องน้อย บ่าวยาว น้องนิวเนาะ พอดีถือโอกาสว่าซั่นซะเนาะ เห็นทางน้องนิวเพิ่นว่าสิมาเบิ่งช่างก่อนว่าซั่น เพิ่นเฮ็ดฮอดขั้นตอนใดแน่แล้วว่าซั่นเนาะ เฮือนน้องอึ่ง แล้วพอดีทางถือโอกาสทางน้องน้อยเพิ่นมาเบิ่งเฮือนน้องอึ่งน้องตันเนาะล่ะ เป็นจั่งใด เอา เฮ็ดไมค์หน่อยนะ เออ เคยมาอยู่บ่ บ่ บ่เคยติ บ่เคย เพิ่นแล้ว ผู้สาว ผู้สาวว่าซั่น เออ เจ้า เจ้า เออ เออ ไป ไป ไปเบิ่งไป อย่างเด้บาดนี้ อุ้มเข้าบ้านเด้อ มันไม่แพงหลายอยู่ หัวจะดอกพี่น้องไปยักเลยนะ สวัสดี เออ สบายดี สบายดี คือสิว่าแนะนำแทงปลาก้นอยู่ คันว่ามาหน้าเฮือนน้องอึ่งน้องตันน่ะมันมีพวกมันแทงหลาย เออ ไปเยี่ยวไปขี้ก็ระวังนะ เออ ย่านว่าไปเหยียบน้ำ โดย ระวังเอา โดย บอกน้องเสือแดงที่ดอก เออ ระวังเด้อล่ะเด้อ โดย บ่ได้ได้เนาะ นี่ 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 เออ นี่ เออ ข่อยอยู่ไหน โดย ข่อย แล้วเป็นห่วงข่อยย่านปลาก้น ข่อยสิเป็นห่วงเนี่ยน้องน้อย น้องน้อยเนี่ย มากับชุดเจ้าเนาะ เออ เออ ย่านว่า ย่านน้องเพิ่นปวดหยังมันก็ย่านแนะนำน้องเพิ่นนำ ปวดก็ไล่ลงกลางทุ่งนา ผมก็สิเบิ่งเนี่ย เอาเพิ่นโอ้เสียพี่น้อง ไกลมันก็ยังว่าไคแน่อยู่ว่า เออ ย่านน้องเพิ่นย่าน แม่นความ เออ ธรรมชาติเนาะ เออ โอ้ย ถึกใจแฮง ได้พามาอยู่ไส นะ ออกมาแต่ที่ใหม่นี่แหละ อยู่ดี ที่น้องเพิ่นนี่เด้ เออ ซื้อที่ใหม่แล้ว บ่แม่น อันนั้นเป็นที่ดินของพ่อน้องเพิ่น โอ้ แม่ของพ่อแล้วแบ่งให้ โอ้ ตัวเว้าเขาบ่ โดย แม่นที่น้องเพิ่นเว้าสู่ฟังเด้ ก็เลยพากันแวะไปเบิ่งแหละ แล้วก็เลยทั้งน้องนิวว่าสิมาเบิ่งอันช่างว่าเฮ็ดฮอดไสแล้วว่าซั่น เอากลับไปเบิ่งที่นะ ชุบเจ้าเนี่ยเมื่อกี้นี่ แม่น ไปชั่วโมงหนึ่ง 200 ต่างกันอย่างไรดิ เออ บ่ต่างกันนะลุงเอ้ย เป็นอะไร พูดว่าคน โดย สบายดีบ่ยาว เฮ็ดอะไรซั่นเนาะ อย่ามันแหละเนาะเฮ้ย หมู่คือถืออันนี้มานำบัดนี้ อย่างได้นี่ กิน กินจนอิ่มบ่ ตาย คักนี้ตาเพิ่นนี่ เบิดแล้ว ฮะ เบิดแล้ว นั่งแต่อันปลาแดก ไปตำบักหุ่งน้ำน้อยอยู่ที่จังหวัดมาเลย บ่ ไม่ค่อยบัดนี้นะ ไปอยู่ก็สิเมือพุ้นแหละ กลับไปบ่ ฮะ กลับไปพุ้นนี่ เอาเกิดเมือพุ้นแหละ ไปทางไหนมา จะพอดีอัพคลิป น้องเพิ่นอัพคลิปอยู่ อยู่นั่นแหละ มุงเลิ่นนั่นแหละ พอดีมาเบิ่งก่อนว่าซั่นช่างเนาะ บ่ฮู้ว่าเพิ่นสิแล้วบ่มื้อนี้หรือว่าจั่งใด มานำช่างบ่ ตังมาเบิ่งนี่แหละ โอ้โห เออ บ่แม่นมานำ มาเบิ่ง เชื่อแล้วไปเขายันเลาะปลูกบ้านกระทิงกระเทิงพุ่น บ่ฮอดได้ดุง บ่ฮอด ไปพูดแน่ ให้พูดแหละ ไม่ได้เนี่ย ขอเชื่อแล้ว บ่ฮอด นั่นใดก็บ่ฮอด ไว้อยู่ เออ เออ นัดเช้าไว้อยู่บ่ ใครอยู่ใช่ไหม เพราะว่า เช้าเนี่ยพูดแล้ว ปั่นกระทิงกระเทิงอยู่แล้ว ทางบอดี้เพิ่นกะเกียมจัดเสาเฮือนน้องน้อยมาให้พี่น้อง ก็เลยนัดกันไว้ว่า 4 โมงว่าซั่นนะ เป็นหยัง ว่าเราก็อยู่ในรถอยู่ ธรรมดาน่ะเนาะ สิว่าจั่งใด เอาผู้บ่าวผู้แพ้ว ผู้บ่าวกับผู้สาว มันแปลกอยู่เด้อ แม่นลุงเอ้ย เฮาบ่เถียงดอกนี่นะ เออ เรื่องปกติดอกตัวนั้นนะ แต่ข้อย เมื่อ พอจะว่าแล้วแต่ข้อยจีบผู้สาวจีบ คันว่ามีโอกาสนี่ก็พูด ยกบ้านข่อยอยู่เซโน พวกใหญ่ เจ้าเชื่อว่าข่อยพาเลาะใส่ เลาะใส่ พาเนี่ย 10 บ้านนาเรือแล้วดี ผมข่อยเลาะ นี่ข่อยได้ ข่อยไปนี่ข่อยนะ ปวดนะ มันปวดนะ มันปวดในใจนี่ จ้อยๆ อยู่ พาผู้สาวเลาะบ่ พาผู้สาวเลาะ แม่นแหละ เอาตะกี้เนาะ เอาตะกี้ เออ สมัยยังบ่ทันมีเมีย เลาะตำไม่ชื่อนี่เว้ย เลาะตำไม่ชื่อเว้ย เลาะตำ ขนาดตำหันแต่เซโนบ่มี เออ บ่ เลาะตำไม่ชื่อ เลาะตำไม่ชื่อ โดย เลาะม่วนเลาะชื่นใช่เนาะ โดย แม่นแล้ว ว่าบ่ ป่าตำดงไปได้บ่ ตำอย่างนี้ ตำบ่อยตำชั่วเนาะ บ่ ป่าตำดงไป โอ้ย ก็ม่วนนะเพิ่นว่า จะซ่ากันนะที่ได้กันมาพ้อกันนะ แม่น นะ มันคนบ่ได้ออกบ้านหลายมื้อแล้ว มันมาพ้อหมู่แล้ว มันโดดตื่น ตื่นแน่นิดนึง กระจุกกระ เขาเว้าหลายเด้ เออ กระจุกกระเจยคือเก่า คือเก่า คือเก่า เออ เฮ็ดได้จ้ะ มันเป็นเอกลักษณ์เขาเนาะ บ่เว้าแล้วมันแปลก คันอยู่ซื่อเนี่ยถามอีกนะ ถามอีกนะ เขาป่วยว่าเป็นโรคเอดส์โรคหยังบ่ได้บ่ คือจะว่ามีแนวกุ้มใจนี่ติ เอาอีหลีคันเขาชื่อ เออ เพิ่นเว้าได้เขียนมาแล้วเพิ่นเว้าว่า เออ เออ เป็นเอดส์หรือเปล่าวะเนี่ยเพิ่นเว้าว่าใกล้แล้ว ใกล้จะตายแล้ว เออ เนาะ เออ คนช่างหรอก เออ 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 เนาะว่าอย่างเนาะ โอ้ย ไปบ่ไกลก็โง่มาหอยอยู่ เออ โอ้ กับหมู่กับพวกกันแค่นี้ คือน้ำน้องน้ำนุ่งเขามันบ่อื้อนำ เออ ใช่นะ เออ จะถ่ายคลิปน้องอึ่งน้อง โอ้ ว้า เออ เออ น้องเฮ้ย เอา แน่เลย มาฮอดสิเว้าเราเนี่ยนะ ฮอดแท้ข่อยลองส่งคลิปเลย เออ เราคลิปเมื่อวานนี่เด้ เราก็ได้ คลิปเมื่อวานนี่เห็นบันไดอยู่ เออ เออ มื้อสิ เออ คำว่าตัวบันไดนะแม่นมื้อนี้แหละ เนาะ บันไดตัวนี้มื้อนี้เด้ มันออกบันไดเนาะ เอามื้อนี้เลยลุงเอ้ย ข่อยว่าสิขึ้นไปเหยียบลมวาบเลยเมื่อกี้นี่ บ่ มันทันแห้งบ่ เอียงไปข้างหนึ่งอ่ะ กำลังสิแซงเขาลุงเลยเขานะ กำลังสิไล่แซงเขา โอ้ แข็ง เนาะ หลังหมู่แล้วนะ ข้างในอีหลีใช่นี่ ข่อยลงกำลังหมู่เลยข่อยนะ จักนาทีได้จ้ะนะ โอ้ ตายแล้ว แม่นแน่ แต่งคักแต่งแน่อีหลอ โอ้ย ข่อยเห็นข่อยจนตกใจวะ ป๊า ยอมรับแล้วอยู่อ่ะ ข่อยนึกว่าโดดลงมาแต่ยุ่น คักแน่อยู่ เฮ็ดแล้วซะเขาเฮ็ดกับบ่แพ้หมู่ดีนะ เห็นบ่ เห็นรับคือดีด้วยข่อยนะ โอ้ เราแซงแล้ว เราแซงแหละ แซงแล้ว โอ้ 2002 พู้น เออ เริ่มมาเด้ เพิ่น เจ้า เจ้า ดีใจนำ ดีใจนำ แต่ช่วงอะไรลำๆเละๆ คือข่อยฮู้ได้ดอก หน้าตาก็เตะเซะอยู่ดอก เจ้าบอกข่อยว่านี่ข่อยโกนออกอยู่เด้ เออ คือ ยังบ่ทันโกนอยู่ข่อยกับแม่ โกนมาเช้าเมียรถ ตกใจติ จะพาไปแล้วเหรอ เออ จักบาทนะติ เออ โอ้ เรา ท่านได้เปิดหลังคาสิได้นะ เปลี่ยนไฟหญ้านี่ยังคักกว่านี้ โอ้ย เปิ้ยขึ้นบาดนี่ ที่นี่ลมมันแฮง มันปิว เออ หลังคา ไฟหญ้าปิวกิน หลังคาหลุด หลังคาหลุด ไม่ใช่ ไม่ใช่นะ ครับ บางหนึ่งนี่เด้ โอ้ โดย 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 บัดนี้เราสิซ่อมแซมไหมบัดนี้ ถ้าเบิ่งกว่าเราเปลี่ยน ไปนี่นะ ไปหาปลานะ ไปเอาดีไป ฮะ ไปหาปลานะ นี่สิชวน ชิมต้องลงน้ำนะ นี่สิชวนเด็กลงแต่หนอง โดย เออ เว้าอยู่ ปล่อยเจ้าปล่อย น้อย เอาสิทธิ์มาอยู่วะนะ เออ เอาสิทธิ์มาอยู่บ่ ก็ยังเว้าอยู่ ให้ตาลุงหนวดขึ้นพระลานลงมา บัดนี้ก็สิไปบ่ เออ อยู่หน้าบ่อยาว บ่ คันปลานี่นะ คันหนองก็ต้องหนองพายแบบนี้นี่ หนองพายแบบ กับหนองพายเด้อ กับตำรวจไปเอานะ เออ อันที่ลงหว่านจากๆ นั่นบ่ หนองพายแล้ว เพราะคันว่าอยากกินปลาแบบ อยากกินปลากระบอกนี่อย่างเช่นนี่ต้องไปห้วย เออ คือเนาะ นั่นแท้เจ้าหาน่ะเนาะ ก้อยมันน่ะ แม่น มาอยาก โอ้ย คักๆๆ ตัวนั้นน่ะ มีลงหว่านเอาหว่านเอาน่ะ ต้องเบาดีพุ่นลงถึงจะได้ เฮาลงนี่ เอ้า เฮาก็ไปนำกัน บ่ได้อึดได้ปลาเลย ไปลงไปเหยียบเอาซื่อกับซ้ำสิกินได้ปลาน่ะ แม่นว่าข่อยจังเว้าได้ ขัดคิวไว้หนึ่งเนาะ เอาอีหลี คันบ่ได้นี่ข่อย เอ้า ข่อยเจ้าเลียตีนข่อยโลด คันบ่ได้ แม่นบ่ ฟังใหม่เนี่ย ฟังใหม่เนี่ย เขียดตะมูแตกก็อยู่แดดอยู่ คือแดดฮ้อนอยู่ เขียดตะมูก็ออกเลยเนาะ เนาะ โอ้ บ่แม่นว่าข่อยเว้านี่ นี่เว้าเรื่องจริงนะพี่น้องเอ้ย คันว่า คันไปหลายๆ คน คือเฉพาะคำลงหมดทุกคนนะ ข่อยบอกไว้เลยว่าเหยียบเอาซื่อกับพ่อก้อยนะ แม่น เอาเถื่อมันเมา มันเมาน้ำขี้ตมเด้ เอา จะเห็นบ่ในคลิปนะ มันขุ่นเด้ แม่นความเราเลยน่ะ เอา ข่อยก็เว้าเด้อ ที่มันเป็นไปบ่ได้หั่นแหละ เอาแบบว่าเฮาลงไป มันไปบ่ลง คือน้องบัดไซนี่มักเฮ็ดกินนี่ได้ คือน้องบิ อันน้องอันว่านิวนี่ พวกนี้นี่สายแบบสายหั่นสายก้อยนะพวกนี้นะ เหรอ เฮายันเหยียบปลาดุก โอ้ ยัน เหยียบปลาดุก คือน้องน้อย โอ้ย หันกากไปเห็นมือน่ะ บ่ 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 เออ เออ แต่ว่าอยู่ห้วยนะ ข่อยยอมรับ ลิปปลากระบอกเนี่ย เอาขึ้นมา 2 บาท 3 บาท โตกินเลย คักอยู่เนาะ แบบว่าปลาธรรมชาตินะ แบบว่า น้ำห้วยน้ำฮ่องเนี่ยได้เรื่องอยู่เฮาเก่งว่ะ มาซอเก็ด เห็นเจ้าไปลงบ้านแฮ ป๊าดโธ่ว่ะ บ่ใช่เมียซื้อปลา เป็นตะปวดนำ ปลานิล ต้มส้มบ่คักปานใดแล้วว่ายาว บ่อยากอยู่ตรงนั้นบ่ ต้องเฮ็ดแบบว่าปลาธรรมชาติแล้วมาแกงแบบใส่มดแดงอันนี้นะ แซ่บ แม่น ปลาดุกนี่ เอาปลานิลในบ่อก่อน เป็นหยังนี่ เว้าเป็นหยัง เพราะมันบ่ในห้วยซื่อ ข้อยสิกินมื้อแลงนี่ คันสิกินมื้อแลงเว้าหมู่ให้หมู่ฟังอีหยัง อ้างหมู่ซื่อว่าหมู่เฮาสิกินข้าวกับปลามื้อแลง เออ เออ เว้าสู่ฟัง เออ เอา เดี๋ยวจั่งว่ากันซั่น จ้ำแจ่วเฮาก็ยังเนาะ บ่เว้า เออ อันว่า เนาะ เรียบร้อยแล้วล่ะ เมื่อกี้นี่มาอยู่นี่ก็กิน เมื่อกี้นี่ก็ได้ อิ่ม นี่แหละ เรียบร้อย ตาย ก็สิได้ นั่นเบพุงเท่านั้นแล้วซั่นนั่นน่ะ เนาะ บ่ได้กินหยัง กินส้มบักเดือ กินเมี่ยงบักเดือ เออ ใช่ เอา ตอนท้องวูๆอยู่ว่ะ น้องบ่ใช่เอาเข้ามา อันว่าประมาณส่ำกำปั้นนี่แหละ เออ คนละคำ พอดี นั่งมานั่งไกลหมู่นี้หน่อยนึงเฮาน่ะ เออ ตุ้ยแน่ เสียนไปเสียนมา น้ำหยัง น้ำ น้ำห้าง น้ำห้างปักดากอยู่เมื่อกี้นี่ เออ สิบ่ได้นั่งจิ้ม นั่ง อยู่รถ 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 อยู่รถพุ่น ลุงตันน่ะเลาะเข้าไป เออ ล่นนั่นตกพลาด ย่านมื่นอย่างเดียว เหยียบหมากเป็นนะ มื่นหมากเป็นน่ะ บอกคือนึกว่า ย่านล้ม บอก เปลี่ยนจากหมากเป็นเป็นหมากตายดิ ตายแล้วตัวตายแล้ว บอกก็ย่านมื่นขี้ดินแห่แน่ บ่เป็นอีหลี เป็นดีบ่ แม่น มีบ่ ตายอีหลี แม่น แม่นมัดโคกเลยน่ะ เออ พลาดหากระตายอีหลี ว่าแต่นั้นน่ะมันตอไม้สี่ก็เลยลา เออ พลาดล้มไม้ทางงอนติ เอานี่นะเลาะตามทางแม่นมัดทิพย์เลยนะ ตกอกเป็นบ่ได้น่ะ ตายหน่อยเนาะ โอ้ย ตกอกเป็นแล้วบัดนี้ตายเนาะ เอาพี่น้องเอ้ย ม่วนจื้นโนเซลเนาะ นี่แหละเขาได้มาพ้อกันล่ะ เป็น ไหน แม่นบ่ แม่นแทงอยู่แทง บ่ นี่อันนี้ก็เป็นกันยังบ่ได้ตายครับ โอ้ย เอา โอเค ฉันไปอันละไปเบิ่งไป โดย โดย พาอันน้องเพิ่นไปเบิ่งก่อน จักว่าวาสนาได้เฮือนหลังงามคือหมู่บ่จักเนาะ โอเคเด้อ เด้อหมู่คู่เด้อ สบายดีเด้อ สบายดี ไปเบิ่งนำกันพี่น้องเอ้ยเนาะ ว่า เออ เป็นแบบไร บ่ต้นก็มาแต่เพิ่นใส่ผ้าพุ่นแหละ พอดีตอนนั้นก็กำลังขึ้น ได้มาวันนี้ติดบานประตอกประตูแล้วเนาะ แล้วก็ติดดุกตงดุกติ่งแล้ว ใส่มันตอกมันไลแหละ ถือว่าอันนั้นแหละบาดนี้ หมอจอจันเข้ามาแล้วพี่น้อง เฮ็ดบันไดแล้วนี่ก็แม่นแล้วเด้เนาะ โดย บ่ได้แท้ก็ได้ช่ำนี้ ไคน้อยๆเนาะ เฮือนตัวเนาะ โดย งามเด้นี่ ทรงโมเดิร์นพี่น้อง เอาละ วันนี้บุญทวีเคยเห็นบ่กับตัว เคย ฮะ เคยอยู่เทื่อนึง เคยพ้อครั้งหนึ่งเนาะ เอาผู้สาวมาฝากครับ เอ๊ะ บุญทวี บ่ปากเลยเด้ เบิ่งแหน่ผู้สาวเว้าน่ะ ขี้คุยแท้ว่ะ ขี้คุยนะ เออ เอาออกมาพี่ก่อน ออกมาพี่ก่อน พอดีให้เราอันเอาลูกกินนมก่อนเนาะ มันอันนั้นได้พี่น้องเอ้ย มันอันอยู่ อันตรายอยู่เนาะ มาพี่ เอาสบายดีนะอำเด้อ สบายดี คือจังว่า ฮะ เออ แล้วกันบาดนี่พี่น้อง อุตส่าห์มาฮอดที่ฮอดบ่อนนั้นนี่เนาะ มันอายซ้ำ ตาย ช่างเป็นแท้บุญทวี บ่หำ บ่อย จังน้อย เจ้าสิได้เพชรหนองน้ำ เจ้าสิได้พ้อคักปานหยังล่ะ เจ้าจะอายก็ได้ อ้ายสิบอกให้ แต่เบิ่งก่อนนั่น อายพี่น้องเอ้ย ที่ว่าได้เนาะ ไป พุ่นละ ไปเบิ่งพุ่นละ อะไรเอ้ย นี่ก็ใส่เด้ ลูกตรงลูกติ่งเลยเด้ ระเบียงเลย เอา ถือว่า มาเอาที่แล้วบัดนี้ เจ้า เจ้า สบายดี สบายดี เออ แล้วคือใส่สีแดงเด้เว้ย เยอะ แรงแทงใจเนาะ มานำได้ มานำ เดี๋ยวค่อยหลายมื้อแล้วบ่เห็นแหละ เออ มานำพ่อช่างนี่นะ กันสา อ้ายสิเลี้ยง อ้ายสิเบิ่ง โอ้ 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 บุญทวี มีเงินแต่งน้อง ขอโทษเด้อพี่น้อง สบายดี เจ้า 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 สบายดี พ่อใหญ่ยาว สบายดี งามบ่ งามบ่ คักแล้ว คักแล้ว เอาจับอันนี้บ่ตัดนี่ เร่งมือเราก็ได้เนาะ เฮ็ดให้มันแล้วมันทั่ว ทางใดก็น้องปะบ่ได้ เจ้า น้องน้อยมานำ มานำถึงที่ได้บัดนี้เลย นี่แหละเตรียม โย่ เนาะ เมื่อวานนี่ก็ ถ่าเบิดมื้อบ่ พ่อช่างว่าสิมามื้ออื่นว่าถ่าเบิดมื้อ ปลาไหลปลาคอนำบ่าวยาวหั่นสองมื้อเนาะ เจ้า รอดสองมื้อ ถือว่าวิดสองมื้อพอแล้วจะเป็นมื้อไปนะ มันเมือบ้านเนี่ยผัดห้วย เมือหาลูกหาเมียก็จะกอดเมียหน่อยหนึ่งนี่เนาะ ยามฮ้อนเลยนี่ คันว่ายามหนาวเพิ่นอ้ายไปจังมีผู้ช้อน ยามฮ้อนก็ส่งให้ลุงตา ฮ้อนมาแล้วก็ปะไว้ก่อน หนาวพุ้นแล้วบาด หนาวช่าง โอ้ยพุ้นแล้วหนาวคืนบ่ หนาวเวลาเย็นหน้าพุ้นแล้ว โอ้ยเนาะ บ่ได้ฮอดคันไหนล่ะ ไหน ก็บ่ได้ โอ้ ช่าง ช่างเทิงๆ อ่ะ คืองมงวยงมงวยอยู่บัดนี้ เนาะ คือจังหวะนั้นบาดนี้ เบิ่งในคลิปแกโยมเมื่อคืนนี่ก็ดี ว่า ว่า คือว่ามีข่าวดีอีกเด้ นะ แม่น ข่าวดีว่ามีเสามีหยังอีกว่า เอาแล้วไปว่ะ ไว้ดีได๋ งานบุญทวีนี่เข้าอีกแล้วบ่วะ มีเสาอีกเพิ่นว่ะ โอ้ มีเสาอีกบ่ จักแม่นเสาหยัง ได้ยินแต่เบาลีปรึกษาอยู่ ไปก็บ่ทันว่าหยัง เจ้า เสาเฮือนน้องน้อยบ่ แม่น กะว่าซั่นแหละ เห็นทางเบาดี พอดีคิดนั่นนะ บ่ได้ว่า เพราะว่างบของน้ำมันกะ ถ้าไล่มานี่กะถือว่าพอแล้ว และเงินส่วนที่เหลือก็ได้คุยๆ กันไว้กับเบาดีเบายาว ก็ได้ว่าสิสั่งเสาเฮือนน้องเพิ่นมาไว้ให้ ได้ส่ำใดก็เอาหั้นนะ ใช้ให้เป็นประโยชน์หั้นนะ อันนี้ก็ถ้าหากว่าเฮาเบิดงบเบิดหยังแล้วก็แม่น แม่นได้ยุติ แม่นได้ยุติ แล้วก็ให้น้องเพิ่น เห็นในคลิปไปเบิ่งดิน เบิ่งหยังนำบ่ แม่น พอดีนี่แหละ ออกมาแต่เบิ่งดินน้องเพิ่น อ๋อ เป็นมูลของทั้งพ่อลาว พ่อน้องน้อยนี่ อยู่ได้ อยู่หม่องใดน่ะ ตรงข้ามกับข้างป้ามิกนั่น เออ เถียงห้างหลังน้อยๆ ตัวนั้นน่ะ เขาพัด แปะทางได้บ่นี่ กะ บ่ได้แปะปานใด ก็บ่เชิงว่าแปะหรอก ห่างจากนี่ไปประมาณสวนพริกพุ้นล่ะ อ๋อ โดย โดย ประมาณนั้น ว่าใกล้อยู่เนาะ แม่น ก็พอดีงามนะ โดย เดี๋ยวเราก็ได้ แต่ว่าปลูกเฮือนยอชานก็แม่นหม่องนั้นแหละ โดย นะ เลยว่า เหลือขั้นตอนสุดท้ายแหละ เจ้า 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 ไปแล้วซั่นเนาะ อดเอา อดเอา พอช่างแล้วกันเร่งชุดนะแล้วกัน ได้มาฮอดมาแล้วบ่เขา โอ้ย มาเรียบร้อย มื้ออัน เป็นหยังดอก มื้อนั้นมาเขาแม่น 3 ติ๊บ เอ้า แม่ว่าคือบ่เห็นเนาะ เพิ่นมาจักเทื่อว่าได้ เดี๋ยวเพิ่นว่าสิมาเด้ บัดคอยแล้วบ่เห็น คอยแล้วคอยอีกอยู่ คอยแล้วคอยอีก คอยแล้วคอยเล่าเนาะ เลย คอยเมือบ้านเจ้าเมือบุญกับชะม้อยอยู่ห้าร้อย สาวน้อยก็บ่เห็น เนี่ยบ่ทันได้เมือ ไปเดินกับบุญทวีไปใช้แล้วคนงานทางวัดอยู่เด้อมาให้นะ พอดีเลยทั้งพ่อ ปอ อันน้องบุญมาเนาะ มาซอย ปอ 6 ก็ได้ เอาเบิ่งนำกันพร้อมหนึ่ง นอนจะบ่หลับคือว่าเท่าใด เด้ ติดมาอย่างเรียบร้อยแล้ว นอนกลางคืนนี่นะ แล้วเกียร์มันก็เด้อ แห้งแล้วบ่น่ะ อ้าวคือเสียบได้ ยังดีแต่มันฮ้อนมันแดดเนาะ แห้งไว้อยู่ดอก โอ้ ไม่แปดเราคักเต้ยนี่ โอ้ คักนะ เออ สิลำทางหมอลำบ้านน้ำแพงละ มัน โอ้ย เดี๋ยวนี้ท่านได้จัดตัดได้เดี๋ยวนี้ อ๋อ ไม่มันเบิดพอดีบ่เฮ้ย โอ้ย แต่เก่าพอดีห่าเด้ มันคือห่างโพดหั้นนะ ห่างโพด มันสิบ่งามนะ มันตรงนี้ ประมาณนี้แหละ เพราะว่ามันบ่มีฟืนมีไฟ ได้ส่ำนี้ก็สาธุแหละเนาะ เฮ็ดได้ใด โอ้ ยากลำบากเราได้ บ่มีไฟ สุดยอดเลยแหละ เรื่องฟืนไฟนี่สำคัญ อยู่บ้านข้อยมีแต่ฝุ่นแต่ก้อนแต่ตอก มีตอกแต่ก้อนแต่ฝุ่น เออ ไปเบิ่ง ตักน้ำทอดมาหา แม่นบ่ บักโมเป็นหมากแล้วบ่ ยัง บ่ คืองมเห็นหมากน้อยๆ แน่ๆ วะ ไปเบิ่งในคลิปบ่เตียง หากะจับไปก้อยนี่แหละ โอ้ พอดีแล้วหนึ่ง คักและสำนัก น้ำอะไรเนาะ คือสิบกเบิ่ง แล้วเราว่าถึงเทิงน่ะ สิเดียวลูกเด้อ พี่น้องเนาะ ก็ต้มม่อมบาดนี่ ตุ๊ ไม่ คือต่อขักเลย คือบ่เห็นจังหวะ โย มันบางบ่ บ่แม่น คือต่อมวน เออ ไม่ไปลิบบ่ ยันวะ บ่ มันยาวกับบ่แม่น พวกนี้เป็นไม้ เป็นไม้จิก อันนี้เป็นไม้อั้ง มันได้ มันไม้เนื้ออ่อนบ่ ไม้เนื้ออ่อน มันได้ตอกง่ายแน่ ไม้จิก สุดน้ำไม้จิกก็แล้วเจ้า หมักแล้ว มาคืนนี้ก็มาขะไดไว้ เอ อ นั่นแหละ ว่าสิเทไว้ เพิ่นยังบ่ได้ตัดแม่มันใส่ สบายดี เลยบอกแก้วว่า หยุดก่อนนะ พอมื้ออื่นจะเฮ็ดแล้ววะ ตัวนั้นก็ยังบ่ทันได้นั่นบ่ ไหน ตัวนั้นปล่อยโล่งได้บ่ตัวนั้น ปล่อยโล่งได้ อ๋อ บ่ได้คั่นบ่ ประมาณ 4 โมง คั่นแต่ห้องน้องเพิ่นนี้ โดย พ่อกับแม่นอนอยู่หั่น ว่าสิคั่น มันคือหอม แบบว่ามันคือแคบนะ ก็เลยปล่อยโล่งเลย เออ สรุปแล้วห้องพ่อกับแม่นี่ปล่อยโล่งเลย แม่น ปล่อยโล่งเลย คั่นแต่ห้องน้องเพิ่นนี้ อันนี้มันบ่มี เอา ดีแล้วเนาะ โอ้ย เพื่อนยุบรถจังแม่น ข่อยย้านเด้ข่อยตัวนั้น ที่ท้องเลย มันไหม้เบิดพอดีบ่ บ่ได้ แม่น เฮ็ดไม้มันเหยียบนี่นะ อ่อนเนื้อบรถ ย่านอ่อนนะ ย่านเด้ ได้อยู่บ่ น้ำหนักข่อยก็ 70 แล้ว บ่ไปดอกพี่เอ้ย ช็อตสุดท้ายแล้วบ่นี่ ฮะ เราว่าสุดท้ายแล้วบ่ยาวเว้ย ได้ไปอยู่บ่มื้อนี้ โย ไปแล้ว ไปก็มันค่ำๆ นะ ค่ำไปก็ ไปก็มันช่วงค่ำ เจ้ารอเมื่อวานนี่รอก็บ่ถึกแล้ว บ่ทันฮอดมื้อข่อย เขาพัดมาสองมื้อเด้อว่ะ เออ เบิ่ง ข่อยเบิ่งโมงก่อน 3 โมงตอนนี้ ข่อยว่ายังบ่ได้ไปดอก บ่ยาวเว้ย ฮะ ยังบ่ได้ไปดอก ข่อยจะสลองอีกติ โอ้ย เพื่อสิแล้วนี่นะ วันเวลาก็ไวได้ วาบๆ ลงแล้วแหละ จังว่า คำว่าไปก็แม่นขนเครื่องไปไว้ซื่อนะ ประมาณนั้น ก็สิไปเบิ่งอยู่พุ้นแหละ สถานที่สิให้หลับๆ นอนๆ หม่องใด แม่น ตรงนั้นแหละพี่น้อง สินอนกกม่วงบ่ หรือว่าแนวใด แล้วว่าละ หรือว่าขึ้นนอนเทิงบ่ หรือว่าแนวใด หม่องนั่นหม่องนี่เนาะ โดย คือนอนเทิงก็ได้อยู่ เป็นห้อง เป็นมีห้องว่างอยู่ เจ้า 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 ไป มาอีกแล้วบาดนี้ โอเค สันเฮ้ย หมู่คู่ไป อยู่ดีมีแฮง สำบายดีล่ะ มาอีกแล้ว สบายดี โดย สบายดีเด้อ มา เอาตึบไหม เอาตึบ เออ มา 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 เจ้า เจ้า ขอบใจหลายๆ 4 โมง โอเค พี่น้องเอ้ย ไป ทางบ่ตูนก็สิได้ขอล่ำลาจบคลิป ปิดคลิปก่อนเนาะ จั่งใดก็ขอบคุณ ขอบคุณหลายๆ เด้อพี่น้องเด้อ ที่เข้ามาเป็นกำลังแฮงใจเนาะ และติดตามรับชมคลิป โดยบ่ข้ามโฆษณา สิ่งที่สำคัญ ซัพพอร์ตทางบ่ตูนโดยตลอดมา บ่ปะบ่ถิ่มเนาะ แต่ท้ายคลิปก็ ถ้าหากว่าบ่ตูนเว้าผิดพลาดประการใด เว้าบ่ถูกบ่ต้อง บ่จบบ่งาม กราบขอโทษขออภัยนำพ่อแม่พี่น้อง FC หลายๆ เด้อพี่น้องเด้อเนาะ เอา อยู่ดีมีแฮงพี่น้อง สำบายดีเด้อ